หรือว่ามีผู้ใดให้ยืม มะนาวผัดไปยืมผู้เดียว ไปยืมได้เงิน ยกตัวอย่างได้เงิน 5,000 คือทุกคนเห็นที่ผ่านมาแหละ เวลาเราได้เงินได้คำกะ ลาวเอาให้แม่ลาว เอาให้แม่ลาวแหละ เป็นหนี้เป็นสินมาบัดบ่มีเงินไปใช้ หมู่บัดสิมาถามแม่บัดนี้ สมมุติว่าเจ้าหนี้เนาะ แม่น สิมานำเอาเงินนำมะนาวบัดนี้ สมมุติว่าหลายอาทิตย์หลายมื้อหลายเดือน ได้แล้วบ่เงิน บาดนี้โลดถามนำมะนาวบ่ได้ ยังบ่มี ยกตัวอย่างว่าไปถามนำแม่ แม่ลาวผัดบ่ได้รับรู้นำบาดนี้ บ่าวเวียง แม่น แม่ลาวบอกว่า เอ้า ไปยืมตอนใด ข้อยคือบ่จัก ลาวไปยืมตอนใด เอาให้เฮ็ดหยัง ข้อยคือบ่ได้ฮู้เด้ โอ้ย พี่น้องเอ้ย พี่น้องเอ้ย สภาพอากาศ ฟ้าฝน ตอนนี้ก็กำลังอยู่ปั๊ม ปตท. ทุกคนเลยเนาะ ทักทายสำบายดีเด้อ ทุกคน เฮือนั่นบ่ เจ้าอยากเอาไปขี่ แบบขี่รถนั่นน้ำจวกจวกออกนะบ่ เออ ซั่นแล้วข้อยว่า ตอนนี้ก็ยังอยู่กับบ่าวเวียงไซพี่น้องเอ้ย สบายดี เอฟซี สบายดีเด้อ ไปถ่ายคลิปถ่ายหยังกันค่อนข้างยากแฮงเดี๋ยวนี้นะ ลำบากแฮง พากันมาซื้อกาแฟกิน แล้วก็สิไปถ่ายต่อ โอ้ย พี่น้องเอ้ยเนาะ ค่อนข้างยากแฮงพี่น้องเอ้ยเนาะ ทักทายสบายดีเบิดสุผู้สุคนพี่น้องเนาะ กลับกล้องหน้ามาก่อนพี่น้องเอ้ย เพราะว่า โอ้ย พี่น้องเอ้ยเนาะ ช่วงนี้มันถือว่าลำบากแฮง แต่ละปีว่าง่ายๆ ใช่ แต่ละปีมันก็ต้องมียามยากยามง่าย มึงแน่เม็ดฝนนะ คือว่าเนี่ย ยามเพิ่นเนาะ ยามฝนก็ต้องตกพี่น้องเอ้ย ยามแดดก็ต้องแดด สิห้ามบ่ให้ฟ้า บ่ให้ฝน บ่ให้แดดนี่ คือสิเป็นไปได้ยากแหละเนาะทุกคนเนาะ เป็นไปได้ยากพี่น้องเอ้ย โดยพี่น้อง ก่อนอื่นเบิดกะกราบทักทายสำบายดี สำบายดีพ่อๆ แม่ๆ เอฟซีของตู้สิทธิ์ที่ฮักแพงเบิดสู่คู่สู่คนเด้อพี่น้อง เบิดสู่หม่องสู่บ่อน บ่ว่าอยู่ใกล้อยู่ไกล ฝั่งไทยฝั่งลาวและต่างประเทศพี่น้องเอ้ยเนาะ ยินดีต้อนรับทุกคนเข้าสู่ช่องยูทูบตู้สิทธิ์ปันสุขพี่น้องเอ้ยเนาะ พบพ้อกันพี่น้องเอ้ย พี่น้อง พบพ้อกันพี่น้องเอ้ยเนาะ พบพ้อกัน สภาพอากาศกับฝนตก ก็สิลังบ่าวเวียงเพิ่นถือกล้องจักหน่อยก่อนพี่น้องเอ้ยเนาะ ถือว่าต้องขออภัยนำเอฟซีทุกคนเด้อที่ติดตาม กำลังติดตามคำหล้าเนาะ เคสของคำหล้าแหละพี่น้อง เพราะว่าเฮาต้องได้ยกเลิกภารกิจแล้วพี่น้องเอ้ยเนาะ ยกเลิกด่วนพี่น้อง ทีแรกนั่นว่าสิ ทำอิดนะว่าสิอันนั้น ตั้งให้มันตรงไปสิรถเพื่อนนะ มันจังบ่เงี่ยงได้เวลาอันพ่อแม่ๆ แล้วเบิ่ง เฮาตั้งกล้องเงี่ยงก็สิเงี่ยงไป เวลาอัน คือตอนนี้นะ เว้ากันกับลุงแก้ววานนี่นะเนาะ บ่าวเวียงเนาะ แม่น เว้ากันแล้ว เตรียมแล้ว ทุกคนก็ว่าสิเตรียมซื้อของอยู่ของกินไปพี่น้องเอ้ยเนาะ แต่ว่ามันก็นี่แหละ เขาเอิ้นว่าอุปสรรค ก็บ่แม่นนั่นดอก ยามเพิ่นสิห้ามบ่ให้ฝนตกก็บ่ได้เด้เนาะ ก็ต้องขออภัยนำเอื้อยอ้ายแม่ๆ เอฟซีทั้งหลายเด้อ ที่นั่นเฮาอยากไปอยู่ แต่ว่ามื้อนี้ต้องได้ยกเลิกภารกิจแบบด่วนเลย แบบ เพราะว่าไปบ่ได้เนาะ บ่าวเวียงเนาะ ข้ามบ่ได้เลยมื้อนี้ทุกคน ข้ามขัวบ่ได้ ห้วยน้อยๆ อันน่ะ ที่ตุสิทธิ์ถ่ายให้เบิ่งมื้อตอนเฮาออกมาเกือบรถคาน่ะกะท่วมแล้วตัวน่ะ ท่วมแล้ว ติงบ่ได้เลย มันท่วมตัวนั้น คิดว่าท่วมบ่จักขัวบัดนี้บ่าวเวียง อันนี้นั่นบ่ ขัวน่ะ จักว่าจุอะไรบ่จักน้ำมื้อนี้เนาะ จุ น่าจะจุ น่าจะจุพี่น้อง เพราะว่าฝนน่ะ แฮงได้วาน มันแฮงแต่วานนี่จนมื้อคืนนี่ก็เบิดคืนเนาะ ตอนนี้แหละ ตอนนี้ก็ยังตกอยู่ แล้วก็บ่ได้เห็นน้องสายหล้าหรือว่าลุงแก้วก็โทรมาว่าเข้าไป คันว่าเพิ่นสิเข้าไป เพิ่นต้องโทรบอกเฮา เฮาบอกเลยเด้พี่น้อง บอก คือ เพิ่นไว้แล้วเนาะ คือสิบ่ได้เข้าไปดอก นั่นแหละต้องขออภัยพี่น้อง เพราะว่าได้ยกเลิกภารกิจเข้าหาคำหล้า ไปหาได้แต่สาวจ้อย เมื่อกี้นี่ก็ไปหาสาวจ้อยมาพี่น้องเนาะ ไปหาสาวจ้อย กะทำ พี่น้องเอ้ย กะจักสิว่าจั่งใด ยังบ่อยากบอกความจริง เดี๋ยวมื้ออื่นทุกคนอาจสิฮู้เรื่องของสาวจ้อยว่าสิเป็นจั่งใดเนาะ มันยังมีลึกกว่าที่ทุกคนคิด แม่นว่า พอ นั่นพี่น้องเอ้ยเนาะ เดี๋ยวจั่งว่ากันมื้ออื่นก่อน เรื่องของสาวจ้อย แต่ว่าอันนี้เอาเรื่องของคำหล้า ถือว่าการช่วยเหลือนี่กะไวท่วงทันเวลา แบบว่ามีผู้ใหญ่อยากซอยอยู่พี่น้องเอ้ยเนาะ ก็หลายอยู่เด้ แต่ว่ามันยากนำสภาพอากาศ ฝนฟ้า เดี๋ยวรออีกก่อนซะ รอให้จัก ถ้าว่าบ่ตกกะน้ำบ่ท่วมนี่ เฮาเอารถจักรไปก็ได้อยู่พี่น้อง หรือว่าขี่รถใหญ่ไปแหละ ขี่รถใหญ่ไปแล้วเฮาไปจอดไว้อยู่วัด แบบวานนี่ ตุสิตจอดไว้อยู่วัดกับบ่าวเวียงนะ จอดไว้แล้วย่างเอาเนาะ เบิ่งก่อนทุกคนเนาะ เบิ่งก่อน ก็กำลังมาดี แต่ว่าตอนนี้นะกำลังสิเสียเงินอีกแล้วพี่น้องเอ้ย ตุสิตนะกำลังสิไปเสียเงินเนาะ บ่าวเวียงเนาะ แม่น บ่ฮู้ว่าสิเสียน้อยหรือเสียหลายปานใดมื้อนี้ กับรถนี่แหละเนาะ เฮาใช้งานเพิ่นเด้ ตั้งแต่ซื้อมายังบ่ได้เปลี่ยนจักเทื่อ อันนี้แหละนี่ แกงอยู่ทางหน้านี่ นี่เจ้านายเพิ่นแกงขึ้นมาให้เห็นนี่ นี่ อันนี้แหละนี่ มันเบิดแหละ ช่วงนี้มันช่วงยามฝน แม่น นี่นะ ช่วงฤดูฝนเนี่ย รถไอ้กึมน่ะกินนี่ บ่ แม่น มัน อันนี้มันเบิดเพิ่นว่า ไปหากระจกแว่นเนาะ แม่น เวลาเฮาปัดน้ำฟึดฟึดกะ มันบ่อัน เฮาเบิ่งในตากฮู้ บ่าวเวียงบอกข่อยเปลี่ยนตั้งแต่เดือนก่อนพุ้น บอกมันเปลี่ยนแต่โดน เพราะว่าคันเฮาบ่เปลี่ยนมันสิแพ้กระจกบ่ แม่น มันเป็นฮอยได้เฉย มันสิเป็นฮอยได้บัดนี้เนาะ เพราะว่ายางมันเบิดเลยเนาะ แม่น ยางมันเบิดแล้วมันสิเป็นแบบมันขูดได้บัดนี้ ขูด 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 ขูดไปขูดมานะพี่น้อง นี่แหละกำลังสิเดินทางไปเปลี่ยน แล้วก็สิถ่ายเบิ่งว่ามันสิเบิดเท่าใดเท่าใดพี่น้องเอ้ยเนาะ กับอีกอย่างเฮากะสิให้เอฟซีติดตามการเคลื่อนไหวเฮาหั้นแหละ ว่าเฮาบ่ได้ไปหาคำหล้าแล้วเฮาเฮ็ดหยังแหน่มื้อนี้เนาะ ทางบ้านฟ้านี่ มีคนติดต่อมานี่หลายอีหลีทุกคนเด้ โทรมาก็เบิดคืนเมื่อคืนนี่ ติดต่ออยากให้ ไปช่วย ไปช่วยเหลือหั้นนะ โอ้ เราเปิดแล้วร้านขายเครื่องอันนี้ทางหน้า ตู้เซนว่ารถตู้เซนว่า แม่น มากินข้าวอยู่นี่ เราก็หลบไปหลบมาเราก็ได้เนาะ เราก็ไปใจบ่ได้ ฝนตก เรายังบ่ได้เข้าไปใกล้คำหล้าแต่เฮิงเลย ใกล้สิฮอดเลย อัน ร้านแปลงรถ โอ้ ทางโค้งก็แซงรถใหญ่คันนี้ รถชงเครื่องมันหนักอยากพยศดอก โพ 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 บ่จักฮอดทางในเมือง โอ้ ตาย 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 ฮอดแล้วได้พี่น้อง ฮอดโรงพยาบาลแล้วได้บัดนี้ โรงพยาบาลรถเฮาได้บัดนี้ อันนี้ ร้านบุญมีอะไร ชื่อร้านเพิ่น ชื่อก็ชื่อม่วนซ้ำเนาะ ชื่อร้านลาว บุญมี โอ้ย พี่น้อง เอ๊ะ อันทางร้านเพิ่นสิเบิ่งถามมันก่อน สบายดีเนาะ อันแนวปัดน้ำฝนมีบ่ มี เท่าไหร่ โอ้โห ราคาได้ถาม ถามให้แน่ แนวปัดน้ำฝนราคา 300 เปลี่ยนเลยวะ เปลี่ยน เปลี่ยน 300 เด้ให้เพิ่นเปลี่ยนเลย ลงไปเบิ่งบ่ สำบายดีเด้อบ่าวเวียง โอ้ย สบายดีอีกเทื่อหนึ่ง เบิ่งสิ อันนี้เปลี่ยนเลย นี่หาเอา อึ๊บ มากับบ่าวเวียงคือเก่าพี่น้อง เข้าห้องหมออีกแล้ว ตั้งแต่ซื้อมาเลยได้นี่ทุกคน ตั้งแต่ซื้อมา ก็สิเปลี่ยนนี่แหละ อันปัดน้ำฝน เบิ่งในสภาพ สภาพนี้ ยามฝนนี่ อันว่ายามมันบ่แม่นยามฝน มันมีแต่ขี้ฝุ่นแดง แล้วบ่ โอ้ ไวเนาะ ได้บ่ เออ 300 300 เบิดอยู่ 300 300 บาทบ่ แม่น เออ ไวเลย ไว คันเดียวหนึ่ง เอาไปถ่ายคลิปต่อเลยนะ คันเดียวหนึ่ง เขาจะไปถ่ายคลิปต่อเลยนะ ถ่ายอยู่ไสนะ แป๊ดคุณนะ งานสาวจอยบ่ ถ่ายอีกจักคลิป มันบ่มีหม่องไปเลย ไปบ่ได้ จ่าย เดี๋ยวค่อยเข้าไปจ่ายเงินก่อนเด้อ โอเค โอเค ไปก่อนก็ได้ อ่ะ ขึ้นรถบัดนี้บ่เวียง แม่น ไวเนาะ เออ ไวอะดีเนาะ บ่ได้แปลง อันนี้มาเปลี่ยนเนาะ เปลี่ยน ลองแบบ เฮาปัดเบิ่งบัดนี้เนาะ สีดน้ำคือมึงอยู่ มันก็ มันก็เบิดโดดนะ ตัวของเจ้าน่ะ ดวดบาทหนึ่ง สองบาทนี่ยัง ยังเห็นน้ำค้างไว้ติ แม่น มันก็ใสแต่บัดนี้ เฮ็ดแล้วเพิ่นเว้าอยู่ ตั้งแต่ซื้อรถ ตั้งแต่ซื้อรถใหม่ ตั้งแต่ซื้อออกศูนย์กะ หากะสิได้เปลี่ยน เฮ้ย พี่น้องเนาะ เอ้า เวียกบัดบ่ได้ไปเฮ็ด บัดแฮงมีแต่แนวเสียเงิน โอ้ย โอ้ย พอดีจังหวะงูรถง่าย ไว้ในตู้ ไว้ในตู้ รถมาแล้วตู้ โอ้ย คาทำรถเขา รถจักรนี่ อ้าย เฮาสิไปไสนี่ ฮะ ไปไส ไปหาสาวจอยเนาะ แม่น แต่เราอีกจักคลิป แล้วก็พากันกลับ ลังสิเดินทางไปหาสาวจอย พี่น้องเอ้ยเนาะ เอา มาจากความว่า พี่น้องเอ้ย เดี๋ยวขออาณาเพิ่มเติมอีกแหน่จักหน่อยหนึ่ง พี่น้องเอ้ยเนาะ เกี่ยวกับเรื่องของมะนาว บ่าวเวียงเอ้ย ก่อนสิจบคลิป ท้ายคลิปซะ โดย ลาวก็โทรมาอีกสองสามสายพุ้นเด้ แล้วก็จักสิว่าจั่งใดเนาะ แม่น ก็โทรมาแล้วก็บอกว่าลาวไปเลาะยืมเบิดบ้านแหละพี่น้องเอ้ย บ่มีไผให้ มันก็บ่แปลกดอกพี่น้องเอ้ย ก็บ่แม่นว่าลาวมีหยังเลวร้ายดอก คือมะนาวนี่ คือคนก็ฮู้อยู่แล้ว เบิดบ้านอยู่แล้วว่ามะนาวน่ะ เป็นคนแบบใดเนาะ แม่น ฮู้อยู่แล้วว่าเป็นคนแบบใดนั้น และการที่ว่าเฮาสิไปยืมเงินนี่ ยืมนับแต่แสนกีบ หรือว่า 50,000 กีบ หรือว่าหลายขึ้นไป 500 บาท 1,000 บาท 3,000 บาท หรือว่า 3,000 บาท คือบ่าวนาเว้า หรือว่า 5,000 บาทนะ ตุสิตได้คุยกันกับบ่าวเวียงนะ เฮา คำว่า บ่แม่นแต่มะนาว หรือว่าตุสิต หรือว่าบ่าวเวียง คันสิยืมเงินหลายระดับนั้นนั่น อีกอย่างมะนาวผัดแฮงคนแบบสั้นเนาะ เบิดบ้านโคกฮู้อยู่แล้ว บ่ได้ดอกพี่น้อง มันบ่ได้ เพราะว่ายืมไปแล้ว ยืมไปแล้วนี่ คันลาวไปผู้เดียวลาวนี่ ถ้าเป็นหยังมา ครอบครัวกะบ่ได้รับฮู้นำเด้ซะ ครอบครัวลาวนะ แม่น ครอบครัวลาวน่ะบ่ได้รับฮู้นำ ไผ แม่ลาว ผัวลาว น้องลาว โดยเฉพาะกับแม่ลาวเนี่ย แม่ลาวน่ะคือผู้นำครอบครัวเนาะ ถ้าหากว่าเป็นหนี้เป็นสินมา เป็นหนี้เป็นสินมานี่ หรือว่ามีผู้ใดให้ยืม มะนาวผัดไปยืมผู้เดียว ไปยืมได้เงิน ยกตัวอย่างได้เงิน 5,000 คือทุกคนเห็นที่ผ่านมาแหละ เวลาลาวได้เงินได้คำกะ ลาวเอาให้แม่ลาว เอาให้แม่ลาวแหละ เป็นหนี้เป็นสินมาบัดบ่มีเงินไปใช้ หมู่บัดสิมาถามแม่บัดนี้ สมมุติว่าเจ้าหนี้เนาะ แม่น สิมานำเอาเงินนำมะนาวบัดนี้ สมมุติว่าหลายอาทิตย์หลายมื้อหลายเดือน ได้แล้วบ่เงิน บาดนี้โลดถามนำมะนาวบ่ได้ ยังบ่มี ยกตัวอย่างว่าไปถามนำแม่ แม่ลาวผัดบ่ได้รับฮู้นำบาดนี้ บ่าวเวียง แม่น แม่ลาวบอกว่า เอ้า ไปยืมตอนใด ข้อยคือบ่จัก ลาวไปยืมตอนใด เอาให้เฮ็ดหยัง ข้อยคือบ่ได้ฮู้เด้ว่าลาวไปยืม แล้วข้อยก็บ่ได้บอกอีกบาดนี้ บ่ฮู้เรื่องฮู้ราวนำเด้ บ่ฮู้เรื่องฮู้ราวนำ คือ เอ้า ข้อยก็บ่คิดว่ามันไปยืมเงินเด้ เงินมันเอามาให้ ข้อยคิดว่ามีคนให้ มันดูว่ามันหามาได้ ข้อยก็เลยเอา ข้อยก็บ่ได้เป็นหนี้เป็นโทษแล้ว ข้อยบ่จักนำ ห่าน แม่นบ่ แม่น มันบ่ได้แม่นของง่ายใด เฮายืมเงินยืมคำนี่ รุ่นจำนวนหลายกันสิไปเอาเงินออกธนาคารนี่ก็ได้เอาแนวไปจำเพิ่นใด บ่าวเวียง โดย เจ้ามีคำโฮงชวดจำนำนี่ ทำอยากได้เงินไวเงินง่าย มีคำ เอาคำไปจำ ราคาคำเจ้าจักบาท 10 บาท 20 บาท จำนวนเงินเท่าไหร่ คักแน่ใด เพื่อเพิ่นสิให้เฮายืมเงิน ไฮ่นาตากล้า สมมุติว่า ดินดอน เฮาเอาไปจำ หรือว่าคันเฮาเอาเล็กน้อยกะ มันก็มีในจำนวนมันนั่นแหละเนาะ แม่น แต่ว่าสำคัญคือ ครอบครัวนะ ญาติพี่น้องนะ ต้องฮู้นำ โดย ต้องรับฮู้นำใด คือแม่ลาวนี่ สมมุติว่าไปยืมเอาเด้อบาดนี้ คันอันเปอร์เซ็นต์มะนาวสิยืมเงินได้ อันนี้เฮาเว้ากันลิ้นเรื่องมะนาวนะพี่น้อง ถ้าแม่ลาว ผัวลาวก็ไปนำเนาะ แม่ลาว ผัวลาว เอ้า น้องลาวก็รับฮู้ แต่ว่าบ่ได้หมายความว่าสิมายืมนำข้อยใด ข้อยยกตัวอย่างให้ฟัง อันว่าลาวสิไปยืมนำไผ คนลึ้งเคย หรือว่าญาติพี่น้องหั้นนะ ไปขอยืม อัน คักแน่นี่ เอา ลูกเขยข้อยสิไปทำงาน แต่บ่มีเงินตอนนี้ ยืมก่อน เท่าใด 5,000 เอาอันนั้นอันนี้มาค้ำมาประกันไว้ หรือว่าคนใดที่ว่าอีตนสงสารได้ก็เชื่อเนาะ แม่น ก็เอาให้เอาแหละ ให้ลูกเขยเจ้าทำงานแหละ ฝากมาใช้ข้อยเด้อ แม่เฒ่ารับประกันให้ เอา แม่มะนาวรับประกันให้ มะนาวรับฮู้นำ ผัวรับฮู้นำ แบบนั้นน่ะ อาจสิมีเปอร์เซ็นต์น่ะ คนให้ยืมอยู่พี่น้องเนาะ นี่แหละ มันเป็นการที่ว่ามะนาวเนาะ แฮงไปหน้าติ๊กๆ เลยบาดนี่ แฮงไปหน้าติ๊กๆ ถือว่าบ่จักความสิเว้าเลยอะนะพี่น้องเนาะ แต่ไปแบบตามภาษาลาวเลย คือเว้าแหละ บัดนี้นี่คือว่าแหละ มันยากสิได้ไปยืมเบิดบ้านก็บ่มีไผให้ดอกเนาะ นอกจากว่าครอบครัวลาวเอง ไปยืมว่าสิไปทำงอกทำงาน เพราะว่าผู้หลักผู้ใหญ่ในการถ่ายคลิปก็บ่ได้ถ่ายเลยเด้เนาะ แต่กี้นี่เอ้ยนี่สิไปไทย กับมีผู้ฝากมาให้เกือบฮอด 10,000 บาทเนาะ ก็บุญมีหั้นแหละ ทำอิดกับพี่น้องเอ้ยเนาะ ถือว่าอันนี้ยามน้ำมันลงจังหวะเนาะ สิเอ้ยสิเมือบ้านก็มีผู้เอาให้ สิไปทำงานก็มีผู้เอาให้ บัดนี้แหละมันบ่ไปบ่มาแหละ มันบ่คักบ่แน่แหละ มันบ่ได้พี่น้องเอ้ยเนาะ ผู้หลักผู้ใหญ่เพิ่นกะซอยไปหลาย โอ้ย เห็นหน้าแดดแล้วบาดนี้เฮ้ย พี่น้อง เห็นหน้าแดดแล้ว หากยังครึ้มอยู่ โอ้ แดดออกบ่เวียง ให้มันแจ้งนี่ นะ แดดคักแน่อีหลีได๋ บ่ได้ตั๋วได๋พี่น้องเอ้ยนะ แดดอีหลีบาดนี้ นี่แหละพี่น้อง เพิ่มเติมหน่อยหนึ่งเนาะ ทำสิเว้าก็ได้ เพิ่มเติมเรื่อง คันว่ามะนาวสิยืมเงินนะ ถ้าลาวยืมได้แล้วเนาะ ความคิดลาวผู้เดียวลาวนะ ลาวยืมแล้ว บางทีผัวลาวก็บ่ได้ไปทำงานบาดนี้ ยืมแล้วบัดบ่ได้ไปทำงาน ลาวได้เงิน คือฮู้แหละ ลาว คนเฮากะบ่แปลกดอก คนเฮาน่ะแพงแม่อยู่แล้ว ได้เงินแล้วก็อยากให้แม่ คือมะนาวนะ บัดนี้แม่ลาวก็บ่ได้รับฮู้ว่าลาวได้เงินมาจากไสเนาะ ยกตัวอย่างว่าเป็นหนี้แล้ว คือว่าหั่นแหละ บัดคนมาถามเอาหนี้ เอาเงินมาคืนเด้อ ลูกเจ้ายืม 5,000 บาท มื้อนั้น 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 เอ้า เงินตอนใด ไปยืมตอนใด ข้อยบ่ได้บอกให้ลาวไปเอาใด ให้ลาวเฮ็ดหยัง ให้มันหยัง มันเป็นบ้าเด้อันน่ะวะ โดย ให้มันเฮ็ดหยังอันน่ะ มันบ่ได้อันนั้นได้ หั่น เอาไปเอามา เงิน 5,000 บาท มันบ่ได้แม่นง่ายเด้ เพื่อเฮาสิหาได้ เออ พี่น้อง นั่นแหละ ยังว่าก็อีตนอยู่ คือ FC เว้าเนี่ย สงสารอยู่ เรื่องสงสาร แต่ในความเป็นจริง เฮาต้องเอาความเป็นจริงได้พี่น้องเนาะ การใช้ชีวิต นั่นแหละ ยังว่า สิประมาณนี้แหละพี่น้อง สิฮอดเฮือนสาวจอยแล้ว สิไปถ่าย คลิปก่อนเนาะ สาวจอยก่อน คลิปหน้าซะ แม่น เอาไว้เป็นคลิปต่อไปพี่น้อง โอเค ก็ โอเค ฝากเป็นอุทาหรณ์พี่น้องเอ้ยเนาะ ก็ขอบบุญขอบคุณ FC ผู้หลักผู้ใหญ่ที่ติดตามรับชมและเป็นกำลังใจให้เนาะ และก็คือว่าเอาแหละ ยกเลิกภารกิจการไปหาคำหล้าเนาะช่วงนี้ เพราะว่าน้ำท่วมพี่น้องเอ้ย เป็นแดดแล้วบาด แดดก็คือครึ้มแท้เพื่อน หากบ่นั่นปานใด มันหากยังไคอยู่เลยครับ ถ้ามันแดดเลยกะเนาะ แม่น ก็ขอให้พ่อแม่ผู้หลักผู้ใหญ่ FC หมู่เพื่อนเอื้อยอ้ายที่เบิ่งที่ชมคลิป ตั้งแต่ต้นจนจบ ก็ขอให้อยู่ดีมีแฮงเด้อ โชคหมาน ร่ำรวยเนาะ เป็นกำลังใจให้เบิดทุกผู้ทุกคน ขอบบุญขอบคุณหลายๆ สำบายดีเด้อ สบายดี โดย